มื้อนี้อีแม่ได้เนื้องัวมางามๆ ค่ะ นางก้อยก็เลยว่าสิคั่นส้ม ก็ย้อนว่าแกะกระเทียมยามใดก็หอมห่วยๆ พี่น้องเอ้ย บาดทีนี้ก็เลยว่าคันมีเนื้อแดงๆ งามๆ สิเอามาคั่นส้มกินแซ่บๆ เนาะแม่เนาะ ว่าซั่น อีแม่ไปได้เนื้อแดงมาพี่น้อง ประมาณโลนึงนี่ล่ะค่ะ นางก้อยก็เลยสิคั่นส้ม คั่นส้มงัวมื้อนี้นางก้อยก็สิใส่สูตรกะเอาเด้อค่ะ เพราะว่าบ่เคยเฮ็ดจักเทื่อค่ะทุกคนค่ะ ฮู้แต่ว่าส่วนผสมมีเกลือ แล้วก็กระเทียม ผงชูรสนิดหน่อยค่ะทุกคน บาดทีนี้นางก้อยก็สิเอาทุกอย่างมารวมกัน โอ้ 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 นางก้อยลืม แล้วก็มีข้าวเหนียวค่ะ ข้าวเหนียวเอาไปใส่น้ำให้มันโพเพซะก่อน จั่งค่อยเอามาใส่ค่ะ การคั่นก็สิคั่นให้มันเหนียวติดมือเลยเด้อค่ะทุกคนค่ะ สามารถซิมได้เลยว่าเราต้องการรสชาติเป็นแบบใด แล้วบาดทีนี้ทีแรกนั่นน่ะ นางก้อยว่าสิห่อใส่ใบตองแม่นบ่ พอตั้งแต่ห่อใส่ใบตองพี่น้องเอ้ย หัวเหยียบมันเยี่ยวแตก ข้อยละว่ามันข้าวต้มมัดเฮ็ดจูหลูอยู่ โอ้ แบบนี้บ่ผ่าน บ่ผ่าน บ่ผ่าน เปิดเบิ่งคลิปแล้วก็แล้ว เปิดเบิ่งหยังแล้วก็แล้ว บ่ผ่าน บ่ผ่าน ก็เลยนี่ล่ะค่ะ มาห่อใส่ถุงแบบนี้ล่ะ แต่ว่าถึงแม้ว่าเราสิห่อใส่ถุงแล้ว ความแซ่บของส้มงัวของเราก็บ่ได้ลดลงแม้แต่น้อยค่ะ พู้นแหล้ว ย่องเจ้าของแล้วหนึ่ง บ่ย่องเจ้าของผู้ใดสิย่องค่ะ ให้อ้ายทิดต้อยซิมเบิ่งแล้วเด้อ หลังจากที่แกคั่นมายามมื้อแลงน่ะพี่น้อง อ้ายทิดต้อยบอกว่าแซ่บหลายว่าซั่น แล้วคนงานก็ย่องว่าแซ่บหลายพี่น้อง คือบ่เฮ็ดขายแหน่ เฮ็ดขายอีหยัง ข้อยใส่สูตรกะ ข้อยบอกเลยว่าคันข้อยเฮ็ดรอบหน้านี่บ่ได้รสชาตินี่ หมู่เจ้าอย่าตีข้อยเด้อ สูตรนี่มันเป็นสูตรผีบอก ก็ยังว่าหั่นตั่วพี่น้อง พุ้นน่ะเห็นบ่ เฮ็ดแล้วแล้วได้ตั้งว่า 20 อันพี่น้องเอ้ย เป็นตาอยากตากินบักคัก เอาข้าวเหนียวมาคุยบักพริกมาบาย แซ่บบักคักค่ะ